네, 안녕하세요. 선녀탕 펜션 캠핑장입니다. 어제는 비가 내려서 계곡물이 좀 늘었네요. 아주 그냥 시원하게 흘러갑니다. 자, 이 캠핑장을 데크를 완성했어요. 데크를 완성했는데 폭이 3.6m고요. 3.6m. 길이는 충분하니까 폭이 3.6m고요. 각 그 데크 옆으로는 전부 이 계곡입니다. 계곡 물소리가 들리죠? 들리시나요? 네. 그리고 내려가는 계단이 중간중간에 있어요. 계곡에 내려가는 계단이. 어제 비가 와서 아주 산뜻하네요. 계곡물 보이시죠? 야, 물이 항상 이 정도만 흘리면 좋겠네요. 여기는 내려가는 계단이에요. 내려가는 계단. 한번 내려가 볼까요? 자, 내려가면 이렇게 이제 물이 있어요. 와, 맑다. 물이 굉장히 맑지요? 여기는 맑을 수밖에 없는 게 이 위로는 아무것도 없습니다. 여기가 첫 번째 집이에요. 그래서 위에는 아무것도 없고 또 국립공원이기 때문에 뭐 취사 그런 것도 이 계곡에서는 못하고 맑을 수밖에 없죠. 아이고, 물이 있어서 건너 뛰었어요. 보시면은 캠핑장 옆으로 캠핑장이 계곡 옆으로 쭉 되어 있어 가지고 전부 계곡을 볼 수가 있고요. 물소리를 들을 수가 있어요. 다시 안으로 들어가 볼게요. 여기 건너 뛰어야 돼요. 으차. 땅 경계가 여기네요. 땅 경계. 와. 계단. 이 텐트가 작으면은 요런 데 올라가도 되고요. 크면은 여기 올라가면 되고요. 이거보다 더 크면은 여기 파쇄석에 치면 됩니다. 파쇄석에. 야, 이제 여기는 지금 오늘이 4월 11일인가? 남쪽에는 뭐 나뭇잎이 많이 올라왔겠지만 여기는 이제 아직 나뭇잎이 안 올라왔네요.
자, 그리고 여기는 자랑할 만한 것이 안반수. 이게 안반수예요, 안반수. 안반수를 여기 깔아놨는데 사이트 앞에 전부 다 있습니다. 그래서 수질 검사도 했는데 그 최상으로 나왔어요. 최상. 그러니까 적합. 그러니까 요 생수 같은 건 여기 안 사오셔도 관계 없습니다. 이거 드셔도 되고 물을 떠 가셔도 됩니다. 물 떠 가시는 분들도 많아요. 여기 오셔가지고. 야, 그런데 제가 이 캠핑장 펜션을 이렇게 만들어 놨는데 손님이 하나도 없어요. 진짜 손님이 하나도 없어요. 야, 왜 이걸 했는지 저도 가끔 이제 후회를 하기도 하는데, 어떤 사람들은 뭐 광고를 안 해서 그렇다 그러고, 뭐 어떤 사람들은 뭐 놀이시설이 없어서 그렇다 그러고, 뭐 그런 말씀들을 많이 하시는데, 이거 뭐 광고를 어떻게 해야 되는지도 모르겠고, 여기 뭐 자연에서 이렇게 놀러 오시면 좋은데 또 놀이시설까지 찾으시니까 그것까지 하려면 또 돈이 또 엄청 더 들잖아요. 그래서 걱정입니다. 제가 이거 동영상을 찍어서 지금 유튜브에 올릴 건데, 만약에 이 동영상을 보시고 오시는 분들은 제가 장작을 하나씩 드릴게요. 이 동영상을 보시고 오시는 분들은. 그 대신에 이제 구독을 꼭 눌러 주셔야 되죠. 구독 눌러 주셔야 되고, 글도 남기셔야 되고, 전화도 꼭 하셔야 돼요. 전화번호 제가 여기 글자에 여기 넣어 놓을게요. 전화 꼭 하셔서 하시는데, 좀 많이 좀 와주셨으면 좋겠어요. 여기 진짜 너무 좋거든요. 저는 여기 자연이 너무 좋아가지고 제가 도시 생활 하던 것도 접고 여기 와서 이런 거 하고 싶어서 왔는데, 오시면 정말로 괜찮으실 거예요. 후회하지 않게 제가 노력할게요. 저게 보이는 게 칠보산이죠. 칠보산 등산 코스가 약 4시간, 3시간에서 4시간 사이면 되거든요. 등산하셔도 되고, 또 여기 산책로 같은 게 잘 되어 있고, 이 계곡 따라 쭉 올라가면 선녀탕이 한 15분 정도만 걸어가면 선녀탕이 나와요. 선녀탕도 있고, 저 위에 보이는 거는 분자산, 칠보산, 여기 안 보이지만 요 뒤에는 장성봉, 막장봉, 저 밑에 보배산, 산도 많이 있는데 등산하러 오셔도 되고, 또 발 담그러 오셔도 되고, 좋은 곳인데 어떻게 홍보를 못 하겠네요. 네, 많이 오셔서 많이 좀 찾아주셨으면 감사하겠습니다. 네, 감사합니다.